सिद्ध्यर्थं भिक्षां देहि च पार्वती। श्री महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी श्री विद्यवासिनी कन्यका परमेश्वरी देव्याः ద్వితీయ దేవత సామూహిక కుంకుమార్చనే. అక్షర నమస్కారం చేసుకోండి. మహాదేవ్యే నమః. ధ్యాయామి, ధ్యానం సమర్పయామి, ఆవాహయామి. ఒకసారి పటాన్ని తాకి నమస్కారం చేసుకోండి. స్వామిన్ సర్వజగన్నాథ, యావత్ పూజావసానకం తావత్వం ప్రీతిలాభేన బింబేస్మిన్ సన్నిధిం కురు. స్థిరో భవ, సుముఖో భవ, సుప్రసన్నో భవ, స్థిరాసనం కురు. అక్షర వేసి నమస్కారం చేసుకోండి. మహాదేవ్యే నమః. పాదయోః పాద్యం సమర్పయామి. కలుషం నీళ్ళు చూపించి మూడు సార్లు ప్లేట్లో వదిలేసేసేయండి. మహాదేవ్యే నమః. హస్తయోః అర్ఘ్యం సమర్పయామి. మహాదేవ్యే నమః. ముఖే ఆచమనీయం సమర్పయామి. మహాదేవ్యే నమః. మనండి ఆపోష్ఠాపయోగః స్థానమూర్ధే దదాతన మహేరణాచక్షుతేజపుష్పతమోరసస్తస్యాపాయుతేనః ఉషతీర్వాద్రः తస్మాతరంగమామకో యక్షక్షియానుగా ఆపో జనేధాజనः. శుద్ధోదక స్నానం సమర్పయామి. ఒత్తి పత్తి ఉంటే ఒత్తి పత్తి పెట్టండి, లేకపోతే అక్షరం వేయండి. మహాదేవ్యే నమః. వస్త్రం సమర్పయామి. మహాదేవ్యే నమః. యజ్ఞోపవీతార్థే అక్షతాం సమర్పయామి. మహాదేవ్యే నమః. గంధం, కుంకుమ, పసుపు, అక్షతలు వేసేసేయండి. గంధద్వారా అంధురాధర. మా కింద ఉన్న వాళ్ళు కూడా కుంకుమార్చన సిద్ధం కావాలి. అందరూ కూడా కుంకుమ తీసుకోవాలి. లలితా సహస్రనామం వచ్చిన వాళ్ళు ఉంటే మాతో పాటు లలితా సహస్రనామం పారాయణ చేయండి. చేస్తూ కుంకుమార్చన చేయండి. రాని వాళ్ళు ఏదైనా ఉంటే మనసులో శ్రీమాత్రే నమః అనుకుంటూ అర్చన చేస్తూ ఉంటుంది. ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః. స్ఫురద్దారానాయక శేఖరాం స్మితముఖీ వాపీనవక్షోరుహాం పాణిభ్యాం మణిపూర్ణరక్తశశకం రక్తోత్పలం బిభ్రతీం సౌమ్యం రత్నఘటస్థరక్తచరణాం ధ్యాయే పరామంబికాం అరుణాం కరుణాం తరంగితాక్షీం కృతపాశాంకుశపుష్పబాణచాపాం అణిమాదిభిరావృతాం మయూర బ్రహ్మాండమండల చంపకాశోకపూర్ణాగౌ సౌమంతికరసక్కట కురుకింకమణిశ్రేణీ కనకోటీరమండిత అష్టమీచంద్రవిభ్రాజ మృగచంద్రకలంకా మృగనావిశేషక వదనస్వరమాంగళ్య గృహధోరణశ్రీవ.